43번째 이야기 밑반찬. 음식점에 갈 때마다 우리 마누님은 항상 추가 반찬을 계속 요구한다. 언니 여기 반찬 좀. 바쁠 때는 안 했으면 하는데 내가 미안한 감이 든다. 이거랑 이거랑. 그냥 좀 먹지. 오늘은 처음 음식 중이다. 물론 여느 차처럼 마누님은 언니 반찬 너무 맛있다. 짱. 조금만 더 줘. 손님 추가 반찬을 2,000원씩 받습니다. 더 드릴까요? 아니요. 그냥 먹어야겠다. 꽃이다. 오히히. 무슨 민반찬을 돈을 받아? 결국 남은 반찬으로 식사를 마무리했다. 심지어 카페에서 팥빙수 하나 시켜서 먹는데 팥이 맛있다고 리필하는 거 보고 경의를 표했다. 44번째 이야기 재채기 1. 후배랑 점심 먹고 커피 한 잔. 갑자기? 선배 괜찮아? 미안요. 응. 근데 건더기는 뭐냐? 이 정도 들이쳐놔야 버릇도 고치고 내 맘도 편하고 다음부터 재채기할 때 입 좀 가리고 해라.